সাল্লামর মুবারক হাদিস অইলো, "কুন আলিমান", তুমি আলিম অও, "আও মুতাআল্লিমান", অথবা তুমি কিতা অও, মুতাআল্লিম অও, "আও মুস্তামিয়ান", অথবা মুস্তামি অও, "আও মুহিব্বান", অথবা তুমি মুহিব্বান অও। যুদি ইতা কিচ্ছু অইতে পারো না, তে অইলে "ফালা তাকু", আও মুহিব্বান, "ফালা তাকুন খামসা", 5 নম্বর কিচ্ছু তুমি অইও না। ইনো আলিম অও, জ্ঞানী অও। জ্ঞানী যুদি অইতে পারো না, তে জ্ঞানীর ধারো যাও গিয়া জ্ঞান শিখার লাগিয়া আগ্রহ প্রকাশ করিয়া তুমি শিক্ষার্থী অও। যুদি তুমি শিক্ষার্থী অইতে পারো না, তুমি শ্রোতা অও, বুঝছইন নি না? শুনো, শুনলে তুমার ভালা লাগবো। যুদি তাও তুমি পারো না, তা অইলে আও মুহিব্বান, তুমি যারা লেখাপড়াত থাকে এরারে মায়া করো, এরারে পছন্দ করো। এরদায় দেখইন জানি খুব সম্মানী মানুষ অয় এরা, যারা লেখাপড়াত থাকে। আজকে মায়ের কুল খালি অয় লেখাপড়াত।